އައްސަލާމު ޢަލައިކުމް އިޝާން. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ. ކިހިނެއްތޯ ހާލުކޮޅު؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. އިޝާން މި ލަވަކިޔުމާ ދުރުވި ޚަބަރު އިވިގެން ދިޔަ ވަރަށް ބޮޑަށް އުފާވެ އިނގޭތަ؟ ވަރަށް ބޮޑަށް މާޝާﷲ ސާބިތުކަމަށް ދުޢާ ކުރަން. ކިހިނެއްތޯ ކަންތައް؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ކިހިނެއް ވަނީ؟ އިޝާން މާލޭގަތޯ ދިރިއުޅުވަނީ؟ އާ، މި މާލޭގަ މިއުޅެނީ. އެހެންތަ؟ ކޮން މަސައްކަތްތޯ ކުރަނީ؟ މިހާރު މި ދުވަސްކޮޅު މީ ވަރަށް ތަފާތު މަސައްކަތެއްގަ މިއުޅެނީ ދެން. މިހާރު ކޮވިޑާ ޖެހުނީ ދެއްތަ؟ ކަރަންޓީން މަސައްކަތެއް. އިޝާން މީ އަނެއް މި އަޅުގަނޑު ހަމަ ކުރިން އެކިޔާ މި ލަވަކީ މީހެއްގެ ހައިސިއްޔަތުން ދެން ވަރަށް ގިނަ މީހުން ކުރާ އެއް ސުވާލު އަޅުގަނޑު ހަމަ އިޝާނާ ކޮށްލަން ބޭނުންވަނީ އިނގޭތަ؟ ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް ހަމަ ރާއްޖޭ ކޮންމެ ދިމާލަކަށް ކީއްވެގެންތޯ ލަވަކިޔުން ހުއްޓާލީ؟ ހަމަ އަޅުގަނޑު ހަމަ އިޝާން ކައިރީ ހަމަ އަހާލަން ބޭނުންވޭ. އިޝާން ކީއްވެގެންތޯ ލަވަޔާ ތި ދުރުވީ އަސްލު؟ ކޮބާތޯ ސަބަބަކީ؟ އަސްލު މިއުޒިކާ ދެން ކުޅުން އިރު އެކަން ދޫކޮށްލުން އެއީކީ ހިތުގަ އޮތްކަމެއް ނޫން އެއްވެސް އިރެއްގަ. ދެން އެއީ ވަރަށް ކުރާހިތުން އޭރު ކުރަމުން ދިޔައީ. ދެން އެކަ ރޯދަ މަހެއް ހަމަ މި ގޮތަށް މިހެން އައި ރޯދަ މަހެއްގަ ރޯދަ މަހަށް އެވީ ތައްޔާރީގަ ކުޑަކޮށް މިސްކިތާ ގާތްވެލީ ދޯ. އެކަ މިސްކިތާ ދުރުވެ އަބަދުވެސް ދެން ހިތުގަ އިނދޭ ދެން އެކަ ތަންކޮޅެއް ކުޑައިރުއްސުރެ މިސްކިތަށް އެހެން އަރާލާ ދެން ތަންކޮޅެއް މިސްކިތާ ދުރުވެލީ ދޯ. އެކަ މާ ބޮޑަށް މިއުޒިކް ތެރެއަށް ވަދެވިގެން ގޮސް. ދެން އެ ދާން ފެށި ދަނޑިވަޅުގަ ވާގޮތަކީ ކޮންމެސް އުނދަގޫތަކެއް މިވަނީ ހިތްހަމަޖެހުމެއް ލިބިފަ އުނދަގުލެއް އެބަވޭ ދޯ. ދެން އެހެންވީމަސް އެކަ އިޝާންއަކަށް އޭތި ފާހަގައެއް ނުވޭ. މީކީ މިއުޒިކް ކުޅެގެން އޭގެ ސަބަބުންނެކޭ މި ހިތްނުތަނަވަސްކަން މި އަންނަން ފަށަނީ ދޯ. ދެން އޭތި މި ސީދާ ޔަގީންވާ ހިސާބަށް މި ދަނީ ވަރަށް ގިނަ ދުވަހު މި ދޭތި އެއްވަރެއްގަ މި ބެލެންސްކޮށް ގެންގުޅެން ފެށީމަ މި އިނގުނީ. އަސްލު މި ހިތްނުތަނަވަސް ވަނީ ޝޯ ކުޅެފަ އަންނަ ގަޑީގައޭ ދޯ. ހެނދުނު ހޭލާއިރު މި ވާހަކަ ރޯދަ މަހެއް ތެރޭގަ ވީ ގޮތް ދޯ. މި ދެން ރޯދަ މަހު އޭރު އިޝާންމެން އުޅުނީ ރިސޯޓެއްގަ ހަމަ އެތަނުގެ އިންހައުސް ބޭންޑަކަށް. ހަމަ ބޭންޑު އެއްކޮށް ގޮސްގެން އެކޮޅުގަ އުޅުނީ ދޯ ހަމަ އިންހައުސްކޮށް. ދެން އޭރު ވާގޮތް ހެނދުނު ހޭލައިގެން ރޭގަނޑާ ރޯދަ ވިއްލަންދެން ވަރަށް އުފާވެރި މޫޑެއްގަ މި ހުންނަނީ. އެކަމު ރޭގަނޑު ޝޯ ނިންމާފަ އެބަ އާދެ ހިތްނުތަނަވަސްކަމެއް ދޯ. އޭތި މި ދެން އެކަ، ދެން އެންމެން ވެސް ބުނޭ މިއުޒިކް ކުޅެންޏާމު އަލީ ރަމީޒް ވެސް ހަމަ އެހެން އިނދެ އަނެއް ހިތްނުތަނަވަސްކަމެކޭ މިއުޒިކް ކުޅުމަކީ. ދެން އެކަ އެއްޗިއްސެސް އަނެއް ބޮލަށް ނަގައިގަނެވެން ފެށީމަ ހިތަށް އަރާ މީ ހަމަ ރަނގަޅު ވާހަކައެކޭ ދޯ. ވަރަށް ބޮޑު ހިތްނުތަނަވަސްކަމެކޭ މިއުޒިކަކީ. ދެން މިއުޒިކް ކުޅެގެން ވެސް ބޭނުންވީ ކާމިޔާބަށް ވިޔާ ހަމަޔަށް ދާން ދޯ. އޭގެއިން ދެވުނު އެންމެ ކުރިޔަކަށް ދާން. އެކަމު ދެން އޭތި ބަހައްޓާފަ މިއުޒިކަށް އެ ދިން އަހައްމިޔަތުކަން މުހިއްމުކަން ދީފަ ހަމަ ދީނީ ކަންތައްތައް ވެސް އެވަރަށް ސްޓަޑީ ކުރަން ފެށީ ދޯ. އޭތި ދަސްކުރަން ފެށީ. ދަސްކުރަން ފެށީމަ އަސްލު މީގެނީ ވާނުވާ އެނގުނީ މީ އާދައި ކަމެއް ނޫނޭ އަސްލު ދުނިޔެ މީކީ ދޯ. މީ ބޭނުންހާ ގޮތަކަށް އުޅެފަ ދާން އޮތް ތަނެއް ނޫންކަން އަސްލު އެ ހިސާބުން ދެން އޭތި ދޫކޮށްލާކަށް މާބޮޑު ތަކުލީފަކަށް ނުވި ދޯ އޭތި ދޫކޮށްލުން އެކީ. ދެން އަނެއް ވަރަށް ގިނަ މީހުން އެކަމަކު ބުނެއެއްނުތޯ މިއުޒިކުން ހިތްހަމަޖެހުން ލިބޭ ވާހަކަ، ލަވަ އަޑުއަހަން ހިތްހަމަޖެހުން ލިބޭ ވާހަކަ. ދެން އަޅުގަނޑަށް ކުޑައިރު ހަމަ އަޑުއިވޭނެ ބައެއް އިޝްތިހާރުތަކުން މިއުޒިކަކީ މި ފުރާނައިގެ ކާނާއޭ އެހެން ކިޔާ އަޑު އިޝްތިހާރުތަކުން ވެސް. އިޝާން ކީކޭތޯ ބުނަނީ ކޮބައިތޯ؟ އޭތި ދެން އެހެން ކާނާޔަކަށް ދެން އަސްލު އެއީ، އަސްލު ހަގީގީ ހިތްހަމަޖެހުން އާކެކީ ތަޖުރިބާ ނުކުރެވޭތީ ބުނެވޭ އެއްޗެއް އަސްލު އެއީ. މާޝާﷲ، މާޝާﷲ. ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ހަގީގީ ހިތްހަމަޖެހުން ތަޖުރިބާ ކުރެވިއްޖިއްޔާ އަސްލު މިއުޒިކުން އެ ލިބޭ ހިތްހަމަޖެހުން އެ ވެދާނެ ހަމަ ސީދާ ހަމަ އޭތި ތަޖުރިބާ ކުރެވިއްޖެ ހަމަ ސީދާ ވަރަށް ބޮޑު ހިތްނުތަނަވަސްކަމަކަށް ދޯ. އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އާދެ ދޯ މީހާއަށް. ވަރަށް ބޮޑެތި ބަދަލުތަކެއް. ދެން އަޅުގަނޑު ހަމަ މި މިއުޒިކް ދާއިރާގަ ދެން ހަމަ ވަރަށް ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކުރިން އަދި ހަމަ ރިސޯޓް މިއުޒިކް ހަމަ ކުރިން ދެން ހަމަ ވަރަށް އެކަމުގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޣަރަޤުވެފަ ހުރި މީހެއް ކުރީގަ އަޅުގަނޑު. ދެން ވެސް ﷲ ރަޙްމަތުން މިހާރު ހުއްޓާލާ މި ހުރީ. ދެން އަނެއް އަޅުގަނޑު ތެރޭގަ ވަރަށް ގިނަ މީހުން މި ބައެއް މީހުން އިނގޭތޯ މިސާލަކަށް ލަވަ ކިޔުން، ލަވަ ކިޔަ ކިޔާފަ ހުއްޓާލާ. އަނެއްކާވެސް ހަމަ ފަށާ، އަނެއްކާވެސް ހަމަ ހުއްޓާލާ. ދެން އަޅުގަނޑުމެންގެ ދުޢާއަކީ ހަމަ އަޅުގަނޑުމެން ސާބިތުކަން ދެއްވުން. ކޮންމެ ގޮތެއް ވިޔަސް އަނެއް އެއްވެސް މީހަކު ބޭނުން ނުވާނެތޯ އެ ނުބަޔަކަށް ދާކަށް. އެހެންނަމަވެސް ބައެއް މީހުން އެ ފަށަނީ ކީއްވެގެންތޯ؟ އެމީހުން އެ ޙަރާމް ކަމަށް ގަބޫލު ކުރާ ޙާލު ކީއްވެގެންތޯ އެމީހުން އެ ފަށަނީ؟ މި އިޝާންގެ ޚިޔާލެއް ކޮބާތޯ؟ އަސްލު އޭތި ކީކޭ ބުނާނެ ހަމައެކަނި މިއުޒިކެއް ނޫން ދޯ އެއީ. އެބަ އޮވޭ ދޯ ހަމަ އަނެއް ފާފަތަކަށް މީހާ ހިތް އެދޭނެ. ހަމައެކަނި މިއުޒިކެއް ނޫން ދޯ. ހަމަ ދޮގު ހަދާ މީހަކު ދޮގުވެސް ހެދުން އެހާ އުނދަގުލުން ހުއްޓާލާނެ. ހަމަ އޭނަ އޮޅިގެން ވެސް ދޮގެއް ހެދޭނެ. މަޖާވާން ވެސް ދޯ ބުނީ. ދެން އެހެން ކާ ފާފަތައް ކުރާ މީހުން މިއުޒިކް ވެސް އެގޮތަށް އެއްކަ އެ ކަމަށް އެ އިންނަ ހިތް އިންނާނެ. އެކަމަ އެމީހާ ޖެހޭނީ ﷲ އަށްޓަކާ އެކަން ދޫކޮށްލަން. އެއީ ދޯ އިމްތިހާނަކީ. މާޝާﷲ. އެ ބައިވަރު ކަންތައްތަކެއް ދޫކޮށްލުން އަސްލު މި ދުނިޔޭގަ. އެ އަސްލު ހިޝާމްގެ ނަޒަރުގަ އޭތި މިހާރު ދެކޭ ފެންނަ ގޮތް. މިސާލަކަށް އެ ކަމަކަށް އެ އިންނަ ހިތް، އެ ހިތުގަ އެޔަށް އިންނަ ލޯތްބެއް އިނދެދާނެ. އެކަމު އެޔަށް އިންނަ ނަފްރަތު، ﷲ އަށްޓަކާ އެއްޗަށް ނަފްރަތު ކުރުން އެއީ. މާޝާﷲ. އޭގެ އިންނަ ﷲ ސާބިތުކަން ދެއްވާށި. މި ހިޝާން މި ދެން އަޅުގަނޑު އަނެއްހެން ވާގިނަ ސުވާލުތަކެއް ކުރާކަށް ނޫން. ތަނަވަސް ވާހަކަ ހަމަ މި ކަމަކު އުފާވެރިކަން ހަމަ ވާހަކަ ހިއްސާކޮށްލުމުގެ ގޮތުން ހަމަ ހިޝާން ހަމަ މި ގޮތަށް ބައްދަލުކޮށްލިން. ދެން މި ހާލަތުގަ ބައްދަލު ކުރެވޭނީ މިކަހަލަ ގޮތަކަށް. ދެން އަނެއް ހިޝާން މި ބައެއް ލަވަތައް ހުންނާނެތޯ ރެކޯޑިން ހަދާފަ މިހާރު؟ ކިހިނެއްތޯ މި އަލްބަމްތަކަށް ލަވަ ކިޔުން އެކަހަލަ ކަމެއް ކުރިންތޯ؟ އެކަހަލަ މަސައްކަތެއްގަ ވަރަށް ވަރަށް ވަރުގަދައަށް ހިފާލާން ތިބި ދުވަސްކޮޅެއްގަ މިހެން ވީވެސް. ދެން ހަމަ އަލްޙަމްދުލިއްލާހް ދޯ އޭތީގަ އެ ކުރިއަށް ނުދެވުނީމަސް ހަމަ އެ ހަމަ ހެޔޮ ރަޙްމަތެއް ކަމަށް ބަލައިގެން އެކަން ދޫކޮށްލީ ދޯ މީތި އަހަރުމެން. ދެން ހިޝާނާއެކު މިހާރު މިސާލަކަށް ލަވަ ކިޔުމުގަ މި ތިކަމުގަ ބައިވެރިވެ ނުވަތަ ވާހަކަ ގާތް މީހުން އުޅޭނެ ދޯ އަދި ހަމަ ލަވަ ކިޔުމުގެ، ނޫނީ ވާހަކަ މިއުޒިކް ދާއިރާގަ އުޅޭ ނުވަތަ އެކަމުގަ އަދިވެސް ވާހަކަ ހުއްޓާ ނުލެވިގެން އުޅޭ ބައެއް ކުދިން އުޅޭ ނޫންތޯ؟ އެބަ އުޅޭ ދޯ އެކުދިން އަދިވެސް؟ އުޅޭ، އުޅޭ ހަމަ. އެހެން ކުޅޭ ކުދިން ވެސް އުޅޭ ހަމަ ދެން. އެކަމާ ދެން އެކުދިން ކީކޭތޯ ބުނީ ހިޝާންގެ ތި ހުއްޓާލުމުގެ ކަންތަކާ ކީކޭތޯ އެމީހުންގެ ރެސްޕޮންސެއް ކޮބާތޯ؟ އެދެ އަހަރުމެން މިތަނުގަ މިއުޅޭ މީހުންނަކީ ވަކި ހައްގުގެ މަގު ނޭނގިގެން އަހަރުންނަށް ވެސް ނޭނގޭތީކީ ނޫން އެ ގޮތަކަށް އެކަން ކުރެވުނީކީ، ކުޅެވުނީކީ. އަހަރުންގެ ހުރި ޣާފިލުކަމުން ހަނދާން ނެތުނީ ދޯ. އެއީ ވީގޮތަކީ. ހަމަ އެމީހުން ވެސް ގަބޫލު ކުރޭ. މި ޑިސިޝަންއަކީ ހަމަ އެންމެ ރަނގަޅު ގޮތްކަން ދޯ. ހަމަ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން އޮތީ މިގޮތަށް މިތާނގަ އުޅެގެންކަން. ހަމަ އެންމެވެސް ވަކި ދެކޮޅަކަށް ދެން ވަރަށް ގިނަ ލަވަ ކިޔުންތެރިން ވެސް ވަރަށް ގިނަ މިއުޒިކް ކުޅުންތެރިން ވެސް އަޅުގަނޑު ކައިރިއަށް ޚުދު ހަމަ އެމީހުން ބުނެފައި އެބަހުރި. އެމީހުންނަށް ހަމަ އެނގެޔޭ އިސްލާމް ދީނުގަ މީ ކުރުން ރަނގަޅު ނޫން ކަމެއްކަން. އެހެންނަމަވެސް އެމީހުން އެކަމުން ދުރު ނުވެގެން އުޅެނީ. އެހެމަ މީގަ ހަމަ ދުޢާ ކުރަންވީ އިނގޭތޯ އިޝާން. އަޅުގަނޑުމެން ވެސް ހަމަ ވާހަކަ ވަރަށް ބޮޑަށް މިކަމުގަ ހަމަ ދުޢާ ކުރަންވީ ސާބިތުކަން ދޭން އޮތީ. ވަރަށް ހަމަ އުނދަގޫ ކަމެއް. ވާހަކަ މިހެން ސާބިތު ހުރުމަކީ ވަރަށް އުނދަގޫ ކަމެއް އިނގޭތޯ. ދެން އަޅުގަނޑުގެ ހަމަ މި އަޅުގަނޑަކީ ދެން އަނެއް ވާހަކަ އިޝާން ނަސޭހަތް ދޭވަރުގެ މީހެއް ނޫން. އެހެންނަމަވެސް ވާހަކަ އަޅުގަނޑު ތަޖުރިބާއިން ދެން ހަމަ ހިއްސާ ކޮށްލާނަން. ދެން މީގަ ދީން އޮޅުންފިލުވުމާ އަދި ދީނީ ޢިލްމުވެރިންނަކީ އެންމެ ގާތް މީހުން ކަމުގެ ގޮތުން ދެކުން މީ ވާހަކަ ސާބިތުވުމަށް ކުރެވޭނެ ވަރަށް މުހިއްމު ކަންތައްތައް ވާހަކަ ފިޔަވަޅެއް. އެ ވާހަކަ ދީނު ކަންތައް ދީނީ ކުދިން ނުވަތަ ދީނަށް ލޯބިކުރާ ކުދިންނަކީ އެންމެ ގާތް ކުދިން ކަމުގެ ގޮތުގަ ބެލުމާ، ދީނީ ޢިލްމުވެރިންނަކީ އެންމެ ގާތް މީހުން ގޮތުގަ ބެލުމަކީ މިކަމުގަ ސާބިތުވުމަށް އެޅޭނެ ވަރަށް ބޮޑު ހަމަ ފިޔަވަޅެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް ހަމަ މިކަމުގަ ކުރިއަށް ދިއުމަށް ހިތްވަރު ދޭން އިނގޭތޯ. ހަމަ އެޔާނަސް ހަމަ ތިހެން ހަމަ ކުޑަކުޑަ މެސެޖެއް ދޭން އޮތީ. އެކަމް މިއުޒިކާ ދުރުވާން ބޭނުންވާ ކުދިންނަށް ދޯ. އެ މިއުޒިކުން ވެސް މީހާއަށް އެ ގެނުވާ އިހުސާސްތައް އެއީ ހަމަ ވާހަކައަކީ ވަރަށް ފޮނި އުއްމީދުތަކެއް ކުރެވޭ އެއްޗެއް އަސްލު މިއުޒިކަކީ. ވަރަށް ގިނަ ބައެއްގެ ކުރިމަތީގަ ވާހަކަ ހުނަރު ދައްކާލާ، ވަރަށް ގިނަ ބަޔަކު ހިތްއެދޭ ގޮތަށް ވާހަކައެކޭ އަތްޖަހާ ގޮތަށް އުޅެން ކުރާ ކަމެއް އަސްލު އެ ކަމަކީ އޭގެ ޒާތުގަ. އަދި ކޮންމެ ގޮތަކަށް ކުރިޔަސް ކޮންމެ ދެން ކުރުކޮށް ދަންނަވަންޏާ ވާހަކަ ފޮނި ކެނޑުން ދެއްތަ؟ ފޮނި ކެނޑުން އޭގެ އަސްލު މައިން ވާހަކައެކޭ މައިގަނޑު އެ މަޤްޞަދަކީ. ދެން އަސްލު އޭތި އޭގެ ދުރުވާން ބޭނުން ވެއްޖިއްޔާމު އަސްލު މި ދީނުގަ އޮތް ގޮތަށް ދޯ ވާހަކަ އޮތް ކަންތައްތައް ދެން އޮތް ދުނިޔޭގަ އަހަރުމެންނަށް އުޅެން އޮތްލެއް ފޮނިކަން ނޭނގޭހާ ހިނދެއްގަ އޭތި މަތިން ފޫއްސެއް ނުވާނެ. އެއީ އެއަށްވުރެ މާ ބައިވަރު ސަޕޯޓަރުން، މާ ވަރުގަދަ މަޝްހޫރުކަމެއް، މާ ބޮޑު ވާހަކައެކޭ މުއްސަނދިކަމެއް ތަނަވަސްކަމެއް ދެން އޮތް ދުނިޔޭގަ އަހަރުމެންނަށް ލިބެން އެބަ އޮވޭ. އޭގެ ރަނގަޅު ޞައްޙަ މައުލޫމާތު ލިބިގެން ނޫން ގޮތަކަށް ވަރަށް އުނދަގޫވާނެ މި ޝައިޠާނާގެ މި މަޅިން ނެއްޓެން އަސްލު. އެއީ އެ ވަގުތުގަ ވެސް ޖައްސާނެ ދޯ މަޅި ހަމަ. ޖާނަސް ވަރަށް އުނދަގޫވި ހަމަ އެންމެ ފަހަރަކު ވެސް ނޫން މިހެން ވީގެ ހަމަ އެހެން ދޭތެރެ ދޭތެރެއިން ހަމަ މި ވިސްނުން އަޔާ ދޯ. އައިސް ހަމަ އެހާ ބޮޑަށް ހިފާ ނުލެވެނީ ދޯ މިއުޒިކް ކުޅެމުން ދިޔައީތީވެ. އެކަމު ދެން ހަމަ ﷲގެ އިރާދަފުޅުން އިންޝާﷲ މިހެން ވީ ދެން ހަމަ. އަލްޙަމްދުލިއްލާހް، އަލްޙަމްދުލިއްލާހް. ހިޝާން ވަރަށް ބޮޑަށް އުފާވެއްޖެ އިނގޭތޯ އަޅުގަނޑަށް ވާހަކަ މި ފުރުސަތު ދެއްވީތީ. ހަމަ އަޅުގަނޑަށް ވާހަކަ ﷲ ސާބިތުކަން ދެއްވުން. އެންމެ ފަހު މެސެޖަކަށް މި ހިޝާން ކީކޭތޯ ވިދާޅުވާނީ؟ ވާހަކަ މި މިއުޒިކުގަ ނުވަތަ ވާހަކަ މި ލަވައިގަ މި ހޭދަ ކުރާ ކުދިންނަށް ދޭނެ މެސެޖެއް ކޮބާތޯ؟ މެސެޖަކީ ހަމަ އެކަން ދޫކޮށްލަން ދޯ. ދެން އޭގަ ދޫކޮށްލަން ޖެހޭނެ ހަމަ ތި ކުޅެން ތި ކުރާ މަސައްކަތާ އެއްވަރަށް އޭތިން ދުރުވާން ވެސް މަސައްކަތް ކުރަން. ކުޅެގެން މޮޅުވާން ވާހަކައަކީ ބޭނުންވާ ވަރަށް ޖެހޭނެ. ދޫކޮށްލަން ބޭނުންވެއްޖާ ދެން އޮތްކޮޅު ވެސް ހަމަ އެހާ ބުރަކޮށް މަސައްކަތް ކުރަން. އެ ވަރަށް ބުރަކޮށް މަސައްކަތްކޮށްގެން ނޫނިއްޔާމު އެކަމުން ދުރެއް ނުވެވޭނެ. ތިމަންނައަކަށް ނުވާނެ، ތިމަންނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ގޮތޭ މި ވަނީ. މިހެން ކިޔާ ދޫކޮށްލާ ނުވާނެ. އިޚްތިޔާރު ދެއްވާފަ އޮތީމަ ދެގޮތަށް އެބަ އުޅެވޭ ދޯ. އެކަމަކު އެއްގޮތެއް ނަގާނީ އޭގަ. ހަގީގީ ކާމިޔާބީއާ ފޮނިކަމާ އަރާމާ ލިބުން އޮތީ އަސްލު މިކަން މި ދޫކޮށްލައިފިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޖަޒާކުމުﷲ ޚައިރަން. އިނގޭތޯ. އަޅުގަނޑު ދުޢާ ކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތުކަން ދެއްވުން. އައްސަލާމު ޢަލައިކުމް.